মোর 18 সাল হই গেলক রে, মোর 18 সাল হই গেলক রে। হে দাদা, হে বাবা, রে দাদা, শাদি করায় দে রে, মোর জোড়ি জুমায় দে। শাদি করায় দে রে, মোর জোড়ি জুমায় দে। সব সময় খালি বেহা, বেহা, বেহা। নিজের মুখে বেহার কথা কইতে লজ্জা লাগে নি? দাঁড়া, তোক মুই আরো বেহা দেবো। আর আমাকে কত সহ্য করতে হবে বলো তো? আর আমি কত কাঁদবো? হে ঠাকুর, এবার তো মোর বেহার ব্যবস্থা করি দে, মোর বাবার মনটা গলাই দে, আর কত খাটিম? এই বেহার জন্য মুই সকল প্রকার চেষ্টা করিয়াম ঠাকুর, এবার তো মুখ উঠাই দেখেক, মোর পাকে দেখেক, এবার বেহার ব্যবস্থা করি দে, যে করি হোক। আর কত কাল কথা। সদর ঘরে নতুন বউ, সদর ঘরে নতুন বউ, গদর গদর করে। পাঁচির গড়ায় শুনে বুকটা, বুকটা, বুকটা ধড়াস ধড়াস করে, বুকটা ধড়াস ধড়াস করে। সদর ঘরে নতুন বউ, সদর ঘরে নতুন বউ, গদর গদর করে। পাঁচির গড়ায় শুনে বুকটা, বুকটা, বুকটা ধড়াস ধড়াস করে, বুকটা ধড়াস ধড়াস করে, ধড়াস ধড়াস করে, বুকটা ধড়াস ধড়াস করে। কিউ না মাউরিয়ার মতো বসি না কি করিস? আরে বাবা, না নিন্দুর, নিন্দুর বাড়াই গেল তো, চলি গেল। আমার যে জমি কুন্টো হয়, সবগিলাই সমান করে। কাকা, ও কাকা, কাকা, চ তো আমার জমিটা দেখাই দিস, মুই ঘাসর বা আসিয়াম তো, মুই জমিটা চিনাই পাং নি, আমার জমিটা যে কুন্টো, এরা চ দেখাই দিস, চ। হ্যাঁ, মুই এখন যাম তো, মোর শালা ইনা কাম আছে, সিন্ধে খাই মুই গিয়া করুম। অল্প চ না, তা জমিটা খালি দেখাই দিয়ে আসবু। মোর এখন কাম আছে, তোর জমি তুই নিজে খুঁজি না, মুই যাবার না ইনকা। তুই মোর বেহা খাওয়া চাস কিনা, কত? বেহা? বেহা তো তোর বাপ জীবনে দিব না রে, আর তুই বেহার আশা তুই কাম করিস, ওলা আশা বাদ দে তুই। সকাল সকাল অশুভ কথা কইছিস কাকা, তুই চ তো দেখাই দিয়ে আসবু খালি, চ। এই চ। দেখ মুই কি করুম খালি দেখ, হেরা দেখ হয়তো। হ্যাঁ কাকা, দেখা দে, কোনটা জমি হয় আমার? সবগুলাই সমান জমি, খালি সবগুলাই একই একই করে। তোমার যে কোনটা জমি ভাতিজা? মোকে তো গোলমাল লাগা দে, হ্যাঁ। এতদিনও তুই জানিস নি, বুড়া লোক তো, তুই তো জানবু। আচ্ছা ভাতিজা, তুই একটা কাজ কর তো, আইলটা দেখে তো কোনটা কাঁচাগু ছে। কাঁচাগু? হ্যাঁ। কাঁচাগু দেখি আবার কি হবে? হ্যাঁ, তুই দেখে নিতে আগে, তারপরে কুচুঙ্গুর। চলে যাও। তাহলে, তাহলে দেখ, মোর বাবা চলে আসবে নালে। এ কাকা, কাকা! হ্যাঁ? ইনা শুনি, ইনা শুনি, নাই, নাই। পাই গেলুম মুই কাঁচাগু। পাইস? হ্যাঁ, নাই, নাই, নাই। আ দেখ। হ্যাঁ, ইখানে হচ্ছে তোমার জমি। আদে উডো, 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 ইলা হচ্ছে তোমার, বুঝা বলু, নে লাইবার। ও, কাকা, তুই গুটো দেখি না কেন বুঝা বলো, ইলা আমার জমি? আরে ভাতিজা, কালকে সন্ধ্যাবেলা তোমার জমিটা হাগি গেল, সেজন্য বুঝানো। তা তো আমার জমিটাতে হাগি বাপ কর। হাগিম না, তোর বাপ তো একটা টেরা, সবসময় কেটে, কেটে, কেটে করে, ওরকম লোকের জমিতে তো হাগবা হয়। কাকা, তুই কালকে আলু ভাজার পয়সা খাইলু? তুই ফের কেমন করে বুঝা পালু? ইলা দেখি তা বুঝা যা। তে পয়সা খাইলু, তে খাইলু, পয়সাকে ছেবড়া কেন গিলি খাইলু? ইখুনো তোর মাঞ্জা ঘুষা চলে, কালকে কোনো সকালে একনা রান্ধে দিস, জমিত ঘাস গিলা উঠাবা হবে। সকালে রান্না করতে বললে কি রান্না করা যায়? বাসি ঘরে কাজ কাম নাই? কালকে কোনো মাঠত যাম, রান্না করে থুই দিস। ঠিক আছে, মুই জমিত গেনু ঘাস উঠাবা, দুপুর বেলা ভাত নিয়ে যাস। হ্যাঁ, মুই কাজে বাতাস পাওনি কে, আর তোর জন্য মুই জমিত ভাত নিকাম। কেন, বেটাক বিয়া দিবা পারিস নি? বিয়ে দিলে তো বউটাক রাখে আমি জমিত যেতে পারি। খবরদার বেটার বিয়া কথা বানাইস, নিজে কামাই করে একটা হাফ প্যান্ট কিনবা পারিনি, আর অক মোক বিয়া দিবা বে। আর নিজে মোক একটা ব্লাউজ কিনে দিবা পারিস না, তুই বেটাক করছিস? নিকবা না, কাকা নিকবা না ভাত। মুই না খাই কাজ করিম। বাপ রে, ভাত রান্নার কথা কই আমি তো এত কথা শুনা হা। ও বাবা, কুনকা আছিলি তুই? আরে বাবা, এবার না জমিগুলা ঘাসে হয়নি কে? মুই এটা কোটায় উঠাই দিনু। আর এটা তো মুই একলা উঠাই দিয়া পারিম, তুই না আসলেও চুলি লয়, বুঝা বলু? একদম ঘাসে। হারামজাদা, এই সাইডে মুই আগে ঘাস উঠাইছিলাম, ঘাস উঠাবো আমি ওই সাইডে জমিত, আর তুই না ঘাস উঠাইস। চশমখোর বড় বড় ডায়লগ, জমি চকচক, ঘাস হয়নি, মোক আসিবা হবে না। চশমখোর আজ পর্যন্ত একটা কাজ শিখের লিগে। আর চুলের কাটিং কি খালি মুলাইয়ের মতো, যা, উত্তিনা যা, ঘাস উঠবাবে, যা। শালা বেটা! কান ছিঁড়ে যাবে তো। এই, মোর আগে আগে দৌড়াইস। এই, দৌড়াইস, এই। এই। বাবা, তোর কোমর ব্যথা কমিয়া? হ্যাঁ বিটি, কমিয়া এক না। ও দাদু? হ্যাঁ? ইদা? কোন কাশিয়ান? ও, আসলু রে। হ্যাঁ? বসে নাও। এই যে তুমি কাম লাগানো। ও, তোমরা ফের কখন আসলেন তে? এই তো কিছুক্ষণ আগে আসলাম। খাওয়া দাওয়া করিয়ান? হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, গল্প করো, মুই এনে খাই নাম একটা। জামাই, নাতিটা আমার বড় হয়ে গেল তো, বিয়াটা লাগাও কি? বাবা দাদু, তুই দাঁড়িয়ে লাগে, তোর পাত মুই 1000 বার পড়ুম। বাপরে বাপ দাদু, তোর মতন দাদু হয়নি। আজকে তুই কথার কথা কলু। হ্যাঁ, বিয়েটা দিলেই হয়। আমি সব সময় বলতে থাকি, "বিয়েটা দাও, বিয়েটা দাও।" এ দিতেই চায় না। বিয়ের কথা বললে চুপ করে বলো। আচ্ছা দাদু, তুই কত, মোর বিয়া করার বয়সটা এখন ঠিক আছে, না আরো দেরি করে করলে ভালো হয়? না, না, তোমাকে বিয়া করা দরকার, এমনি বয়সে চলে যাবো। এতদিন আগে বিয়া করলে আরো ভালো হয়। হ্যাঁ, ওটা তো। আচ্ছা, ধর যে মুই দেরি করে বিয়া হইল মোর, তাহলে কি তোমরা বিয়া খাওয়া পারবেন? ওটা তো দাদু রে, বেশি দেরি হইলে আমরা বিয়া খাওয়া পারবো কি না? হ্যাঁ দাদু, ওটাই তো চাং, যাতে তোমরা মোর বিয়াটা খাওয়া পারেন। আর মোর বাবা জানিস বিয়া দিবা চায়নি। মুই যদি ওর বাবা নই না, তাহলে ও মুই চার পাঁচটা বিয়া দিয়ে নই কি। চুপ, হারামজাদা! সব সময় খালি বেহা, বেহা, বেহা। নিজের মুখে বেহার কথা কইতে লজ্জা লাগে নি? আচ্ছা, তোর দাদু দিদা না থাকলে তোর বেহা মুই কোন দিক দিয়ে দিনু? দাঁড়া, তোক মুই আরো বেহা দেবো। আর আমাকে কত সহ্য করতে হবে বলো তো? আর আমি কত কাঁদবো? কত কাঁদবো? বেটাটা কান্না করতে করতে কি অবস্থা। নুনু কান্দিস না, ও নুনু কান্দিস না, চুপ চুপ বেলুন কিনে দিব, আর একটু বড় হলে বিহা দিয়ে দিব। করিস কক কক, করিস না কক কক, ও করিস কক কক, করিস না কক কক। হামকে ভুলাস না, হামকে ভুলাস না, শুন শুন, আর কত বড় হব, বিয়া করে গাড়ি নিব, হরেন বাজাবো, হরেন পক পক, ও হরেন পক পক, ও হরেন পক পক, ও হরেন পক পক। কই, আর তোমার বিয়েটা দিতে কি আপত্তি? হ্যাঁ জামাই, আমার নাতিটা বিয়া দিতে তোমার কিসের আপত্তি? বিয়া দিয়ে দাও, ওর বউ খিলাবে। হ্যাঁ জামাই, বিয়াটা দিতে তোমার কিসের আপত্তি তো? আচ্ছা, আচ্ছা, বেহা দিব, বেহা হবে, এইবারে এক মাসের মধ্যে বেহা হয়ে যাবে। আবে আয়, কান্না থামা, তোকে বিয়া দিবে, আয়, আয়। ওকে। তাহলে বেয়াই মশাই, সবকিছু ঠিকঠাক হয়ে গেল। তাহলে আমরা দেরি করবো না, ইডো মাসের একদম 25 তারিখে বিয়াটা সারি ফেলাই। হ্যাঁ বেয়াই, 25 তারিখে ঠিক আছে। দেখো, একটা ঘটনা ঘটে গেল, শুনিস? দীপুর সাথে যে মেয়েটার বিয়া ঠিক হয়ে গেল, ওই অন্য ছেলের সাথে পালাই গেল, পালাই গেল, পালাই গেল। কি? হারামজাদা, এই বাজার খরচাপাতি করিলু, এবার কি হবে? এই, তোর বেহার ফুল ফুটি দিকে আর বেহার জন্য খালি লাফা। চশম ঘড়িলা যতলা খরচা হয়, আর বাজার তো বিক্রি করি টাকা নি বাড়ি ঢুকিব। বিয়া করার খুব শখ। ওই বন্ধু গুলো হাতে আইলা সব। মোর সব পয়সা গুলো চলে গেল। ছলো ছলো।